ってばねえ。朝香さん？誰だっけ？壇ノ浦友近。なんでこんなに大騒ぎしてんのに寝続けてんの？なんなのこれ。ワイバーンってやつか。もうダメ사건은 약 몇 시간 전 그들은 수학여행을 위해 버스를 타고 이동 중이었는데 터널을 지나자 그들을 알 수 없는 이 세계에 온 것이었습니다. はじめまして。私は賢者シオンと申します。なんなんだお前は。 자신을 현자라고 소개한 그녀는 어른들은 무자비하게 해치워버렸고 그들은 현자 후보로서 자신이 소환한 것이라고 하는데요. 지금 이 세계는 현자가 지배하고 있지만 현자라는 것도 죽지 않는 것은 아니었고 수를 보충하기 위해서 이러한 방법을 선택했다고 합니다. 視界にライセンス元のロゴ画像が出ているはずです。ミコチ、何か見えてるの？よくわからない文字が目の前に浮いてる。しっかり活用して賢者を目指してくださいね。期限は1ヶ月としておきましょうか。私光ってないしロゴとか見えないんですけど。それは相性の合わない方もおられるのです。もし賢者になれなかったら魔力を絞り出す家畜にでもなってもらいましょうか。家畜？1時間後にファーストミッションがスタートします。いきなり全滅しないでくださいね。 그리고 이곳에서 장군 클래스로 선택받았던 인싸새끼가 능력을 받은 사람들을 통솔하기 시작했고 능력을 받지 못한 네 사람은 버리겠다며 그들을 미션의 도구로 사용하기로 합니다. ギフトを得た者はレベル1でもこの程度身体能力が強化されている。能力を持たない君たちを連れて行くのは足手まといなんだ。この辺りにいるドラゴンは1匹だけ。君たちがおとりになってくれれば他の者たちは安全に町までたどり着くことができる。待て、くそ、開かねえぞ。なんでこんなことになってんのよ。というわけ、高藤君が何かしたの？勝手に墜落してそのまま死んだ。むちゃくちゃ嘘っぽい。ねえ、なんか飛んでくるんだけど。ドラゴンか？東田君と福原君と花川君が飛んでくるってどういうこと？なんだこりゃ。ドラゴンのやつ死んでねえか？それなら手間が省けたな。ファイヤーボール！東田殿のファイヤーボールは常識外れですな。俺は基本魔法しか使えないからこれを鍛えまくったんだ。東田は勇者でいいよね。俺なんか下っ端ネクロマンサーからの成り上がりだよ。 사실 그들은 이쪽 세계에 온 것이 처음은 아니었고 다른 학생들보다도 마법을 사용하는 것이 능숙했었는데요. 놈들은 평소부터 갈두기로 단백질을 생성하던 놈들이었고 갈두기가 무능이라는 것을 알게 되자마자 그녀를 자신들의 놀이기로 만들고자 이곳에 온 것이었습니다. 死ね。ブゲラ死ねってなんでござるか。いくらなんでもボキャブラリーがなさすぎで。そいつらが本当に死んでるかを確認してくれないか。動いても殺さないからさ。俺の能力は任意の対象を即死させるというものだ。俺が殺したいと思っただけで即座に相手は死ぬ。 타카토는 이쪽 세계에 오기 전부터 이런 능력을 가지고 있었던 것이었고 마지막으로 남은 돼지 새끼에게 과거에 그들이 이곳에서 모은 돈을 싸그리 뜯어냈으며 그들이 한번 이쪽 세계를 왕복한 것이라면 이쪽 세계에서 원래 살던 세계로 돌아갈 방법이 있다는 것을 확신했고 갈두기와 그 방법을 찾는 여행을 하기로 합니다. こんなこと言うのもなんだけどさ、高藤君と私ってこれまでほとんど話したことなかったよね。なんでここまでして守ろうとしてくれるの？
そういや、なんでだろうね。いや、なんかあるでしょ。ほら、私のことが気になってて思わず守りたくなったとか、そういうのが。ああ、何か心当たりが？ドラゴンが襲ってきて壇ノ浦さんに抱きつかれた時、おっぱいが柔らかかったから。 그건 못 참지. やっと着いた。町だよ、高藤くん。お兄さんたち賢者候補生にゃ。この町は初めてとお見受けしたんですが、何かお困りではないですかにゃ。 그들은 지나가던 고양이년의 호의를 받아들이기로 했지만 혹시나는 존나 역시나였습니다. ついつい服まで買っちゃった。普段こんなの着れないしね。目的は金か？もちろん金目のものはいただくが、一番の目的は賢者候補生で無能力な奴らだよ。とりあえず後ろの奴らは死ね。お前今何を？半分死ね。半分じゃ多すぎたか。右足首。あ、失敗した。左腕。高藤くん、これってなんとか手加減できないかと思ったんだけど。 결국 타카토는 자신을 함정에 빠뜨린 고양이년까지 시원하게 터뜨려버렸고 뒤늦게 찾아온 이 마을의 위병들. お前たちを襲った族どもが急に倒れ込むのを見ていたぞ。やっぱり犯人にされちゃったよ。って見てたならなんで助けてくれないんですか。我々は奴らの背後にいる連中を探っていたのだ。つまり俺らがどこに売り飛ばされるのかを追跡したかったってことですか？ 이쪽 세계의 일반적인 사람들은 세상을 지배하고 있었던 현자와 현자 후보생들을 다소 띠껍게 보고 있었고 이리야 어찌됐든 갈등인연을 버럭하기 위해 숙소를 찾아온 그들. で、部屋どうする？一緒に泊まる？いや、それはちょっと。 까비. 一緒の部屋だなんて何考えてんだか。 그야 물론 홀리세. お姉ちゃんってなんで異世界にお姉ちゃんが？あんなと一緒に死んでもらいたい。我は壇ノ浦もこもこ。壇ノ浦流の開祖の息子の嫁で中高の外も呼ばれ、壇ノ浦流の守護神でもありお主の生徒で背後にいる守護霊なのだ。それで助けてくれるっていうのは？我は見ての通り霊体だからな。霊的な防衛ならできる。実際例のギフトとやらも我がインストールを邪魔しておいたし。確かに利点はあるが、あれを受け入れた時点で賢者どもに命を握られるのだ。だったらインストールされなかった人は背後霊みたいなものに守られてたってこと？他は知らんな。 그리고 다음날 그들은 같은 반 애들이 향했다고 하는 곳으로 출발하게 되는데 무언가의 습격으로 열차가 잠시 멈추게 됩니다. 같은 시각 현재였던 빨뚜기는 타카토가 눈깔만 병신으로 만들어놨던 녀석을 회수했고 놈에 대해 조사하고 있었는데 一体何が？あいつだ。鑑定の結果、クラスは勇者。なんだと。 이쪽 세계의 용사들인 현자 새끼들이 세상을 지배하는 것에 쿠데타를 일으키고 있었고 그중 하나였던 빨뚜기를 조지려 했지만 실패로 돌아갔습니다. 高藤夜霧の足取りを終え。ひどい。なんで攻撃してきたんだ？俺たちは関係ないだろう。はあ？賢者を見かけたら土下座して感謝するのがお前らの義務だろうが、うろちょろと目障りなんだよ。で、殺したの？今のは殺すべきケースだろ。待て、交戦の意思はない。交渉がしたい。私が提供できるものがあれば与えよう。このロボ、高藤君の能力を警戒してる。じゃあ元の世界への帰り方を教えてくれる？私が帰れるのは自分がいた世界だけだ。それならあんたの世界に連れて行ってもらうことは？無理だ。
타카토는 다른 세계에서 왔다고 하는 이 깡통에게 이 세계는 최하층에 위치하고 있으며 원래 세계로 돌아가기 위해서는 돌아가고 싶은 세계의 정확한 좌표와 막대한 에너지가 필요하다는 것을 알아낼 수 있었습니다. 彼らに賢者を倒せるとはとても思えないのですが。奴らはおかしな術を使うらしいが。即死魔法でしたっけ？ですが三太郎さんなら即死耐性ぐらい持っていますけどね。ほう、即死か。正幸、呼んだか。不思議団を率いて花房へ行け。ねえねえ、花房の街が見えるよ。日本の街みたい。うわ、超高層ホテル。セレスティーナさんが紹介してくれたんだ。しばらくここを拠点にしよやっぱりランノーラさんじゃないか。よかったよ、無事だったんだね。橘子? 타치바나라는 녀석은 여학생들의 인기가 존나 많았던 호로새끼였었고 이쪽 세계에서도 자신의 재능을 살려서 여자들의 등을 쳐먹으며 다단계 수법으로 레벨을 올려가고 있었는데요. そうだ、ここで会ったのも何かの縁だしさ、僕の愛人にならない？今すぐでなくてもいいからゆっくり考えて。じゃ行こうかみんな。やっぱりちょっとムカついてきた。ってあれなんだろう。 빨뚜기가 보낸 남자는 그들을 찾아내기 위해 이 마을을 조져대고 있었고 타치바나의 노예 중 하나가 갈뚜기를 낚아오기 위해 방문 앞에서 대기 타고 있었는데요. 俺だよ。早く入って。ちょっと電話を借りるよ。もしもし、5階の廊下に女の人が倒れてるよ。どういうこと？廊下を通った俺が死体に気づかないのは不自然だろ？死体って。エリカの反応が消えたな。この人確か橘君の仲間だよ。親衛隊のエリカって子。まずいな。あいつに喧嘩売ったことになる。ここは出た方がいいか。ログを確認してみるか。わけがわからないな。背後から襲われたのか？アサシンのエリカが背後を取られるとは考えにくいですが。 그리고 타치바나는 진위를 확인하기 위해서 자신의 다른 노예들을 그들에게 보내게 되는데 そちらのダンノーラさんを連れてくるようにとユウキ君に言われたのです。おとなしくついてくるなら危害は加えません。結構脆いのこれ。うわっ、冷た肩。つららを殺してみた。やればできるもんだな。つららを殺すって何なの？わけがわからない。そのつ死ね。見ての通り、俺は思っただけで何でも殺せる。何かしようとしたら殺すよ。だから素直に質問に答えてもらえるかな。わかりました。私はワンドマスターです。杖に込められた魔法しか使えません。杖使いってことなら持ってるのが1本だけってことはないだろ。他にはこれだけです。なんでわざわざそこに隠すかな。で高藤君もまじまじと見ない？いや、入るものなんだなと思ってさ。他の仲間は？もちろん同じ命令を受けておりますよ。ダンノーラさん。いよいよ壇の裏流の才能が開花し始めたな。私一人で事足りると思っていたのですけどね。ご主人様、どうなさいましたか？リーザが死んだ。 타치바나라는 녀석은 무슨 일이 있어도 갈뚜기를 자신의 애인으로 만들 생각이었고 멀리 떨어져 있었지만 그들에게 이것저것 보내기 시작하는데 타카토는 살기만 느낄 수 있다면 멀리 떨어져 있어도 대상을 죽일 수 있다면 타치바나를 시원하게 담궈버렸고 노예에서 해방된 그녀들은 주인에게 정 따위는 없었기 때문에 곧바로 이곳에서 추노하게 되었죠. この光はどこから？何かおかしい。ほう、どこから現れた？暗闇の攻撃に耐えたとも思えぬが、どうにもしようがなくて困っていたところだ。話を聞かせてもらおうか。
私は賢者レイン、オリジンブラッド。我が眷属となってお前の知る限りの情報を教えるのだ。 그리고 건물 밖으로 나온 그들은 사람들이 졸라 혼란에 빠진 것을 보게 되는데요. なんで街の中がゾンビだらけに？ゾンビタイム終了。止まっただ。ああ、花房の住民ども聞こえてるか？高藤よぎりって男と壇ノ浦友近って女を探している。そいつらを1時間以内に中央の広場に連れてこい。生死は問わねえ。連れてこねえならゾンビどもが再び動き出す。 빨뚜기의 종자였던 새끼는 사람들을 이용해 그들을 찾고 있었고 무턱대고 무고한 사람을 죽일 수는 없었기 때문에 그들은 자기 발로 녀석을 찾아가기로 합니다. 交渉なら取引材料がいるか。だったらハンターはムカつくけど生かしといてあげるよ。てめえらやっちまえ！俺の不思議団はシャノ軍だ。すでに死んでいるアンデッドは殺しようがねえ。死ね。死んでるって言われてもさ、動いてるんだから生きてるんじゃないの？なんとなくスルーしてたことにあえて切り込んでいったよ。なんなのあいつ、変身してる。人狼、いや大盛り男。死ね。せめて変身くらいさせてあげて。 그렇게 녀석을 조졌지만 마을 안에 있었던 좀비들은 멈추지 않았는데 이것은 마을 밖에 있었던 빨뚜기년이 손을 써둔 것이었고 타카토를 조지기 위해 분신까지 만들어서 마을을 공격하기 시작했습니다.何？暗闇ってやつの攻撃？いや、暗闇は殺した。どうも暗闇の殺意に紛れ込ませて攻撃してきたみたいだ。狙いをつけずに辺り一帯を質量で壊滅させるつもりか。さっきから俺を試してるやつだと思うけど。高藤君。もう大丈夫だし離れてくれない？ 빨뚜기는 랜덤하게 지역을 공격한 것처럼 보였지만 사실 순서가 있었고 타카토는 다음 공격이 떨어지는 곳으로 향해서 녀석의 살기를 포착해 타치바나 때처럼 빨뚜기년의 모가지를 비틀기로 합니다. これは一体。複製がやられた。同一のテンプレートから作られたゆえみんなやられてしまったらしいな。体がバカな。別次元にいる本体が死んでいる。どんな理屈でそうなる。何をされたのだ。だがそれでこそだ。それでこそあの子を救うことができるはずだ。まるで吸血鬼みたい。 잠깐만, 내가 존나 썩은 건가? 구민영 눈깔이 순간 그걸로 보였네. この映像をお前が見ているということは私の目論見はうまくいったということだ。私は死にお前は生き残った。お前は私だ。お前は私から作り出された複製だが一切の記憶を継承していない別人でもある。それは高藤よぎりの攻撃を避けるためだ。高藤よぎり。 한편 그들은 어쩌다 보니 마을을 구한 영웅이 되어 있었고 마을의 관리자에게 차를 받으며 다시 여행을 시작할 수 있게 되었습니다. 그리고 이야기는 잠시 과거로. 사실 타카토는 어떤 시설에서 연구를 목적으로 만들어진 아이였었고 그가 생각만으로 사람을 죽일 수 있다는 사실을 알게 되었던 연구원들은 그에게 도덕성을 가르치기 위해 교사를 고용했었습니다. 하지만 연구원들은 그를 코드네임으로 부르며 사람 취급을 하지 않고 있었고 그가 도저히 아이 혼자서 살아갈 환경이 아니란 것을 알게 된 선생은 코드네임으로 불리던 그에게 자신의 성과 이름을 붙여주며 삐뚤어지지 않게 잘할 수 있도록 도와주었죠. よろしく。はい、副将。よろしく。よろしく。高藤君、ちょっと起きて。何？行き止まり。とりあえず少し戻って別の道を探した方が良さそうだな。見ればわかるし。 그들은 어쩌다 보니 이 근처에 사는 용을 빡치게 만들었고 이번에도 모기 잡듯 자신들을 조지려드는 드래곤을 모두 족치는 타카토. でっか！ゴールデンサンダードラゴン
あれ、よくわかんないけど帰ってくれるみたい。待てよ。言葉がわかるなら話は別だ。止まれ。さもないと他のドラゴンと同じ目に遭うぞ。喋らずに飛び去っておれば。なんでさっきのゴールデンサンダードラゴンが女の子に？異世界ではよくあるやつだろ。なんで俺たちを襲ったの？剣聖様に会う資格があるか試したのじゃ。 그녀의 말로는 검성이라는 존재는 이쪽 세계에서 현자의 버금가는 힘을 가지고 있다고 하는데 그 정도의 힘이 있다면 자신들이 원래 세계로 돌아갈 수 있는 힌트를 얻을 수 있을지도 모른다며 일단 따라가 보기로 하는 그들. 그리고 검성이 있는 곳에 도착한 그들은 약 1000년 전에 마신과 싸우고 있었던 선대 검성이 봉인되어 있는 것을 보게 되는데 高藤君は大丈夫？え、まあ、うん。あれ、初期が消えたんだ。そうなの？ 지금의 검성은 마신이 다시 깨어났을 때 싸울 수 있는 검성을 늘려야 한다며 전 세계에서 인재들을 모아놓고 있었고 느닷없이 그들을 어느 탑으로 끌고 갔죠. 高藤君の能力だったら倒せるのかな？いやいや、殺す理由がないだろとか言いそうだよね。ねえ高藤君。どうしたの？さっき正気がひどかった時にさ、実は타카토는 귀찮은 일에 휘말리기 전에 후딱 여기서 추노하려고 했지만 이 탑은 존나 고층이었기 때문에 내려가는 것에 한 세월이었고 이곳은 중간 세이프 포인트. 休憩する？あいにく部屋はお一つしか空いておりませんが。高藤君、念のために言っておくけどモコモコさんもいるからね。悪いなことは気にするな。どんなもんだよ。いくつか気になる点が。島内の死者数とソウルの数が合わないのです。気にするほどのことでもねえな。第二結界に必要な量はまだ余裕があるんだろう？はい。それと第一結界用のハンマもそろそろ補充が必要です。 결계 유지에 필요한 것은 사실 인간의 영혼이었고 검성은 이곳에서 그들이 서로 싸우도록 만들어서 영혼을 보충하고 있었던 것이었는데 타카토라는 존재는 존나 변수였었습니다. 友近よ、そろそろ起きぬか。小僧でもよい、起きてくれ。なに、もう朝？타카토는 자신들만의 사정으로 이 탑과 이 탑을 구성하는 것을 파괴하고 있었고 점점 봉인의 유지가 터져가고 있었죠. 壇ノ浦さん、覚悟しておいてほしい。今後出会った敵らしき奴らは問答無用で殺していく。覚悟ならできてる。え？高藤君が力を使うならそれは私がやっても同然なんだよと最初から思ってる。助けられといて文句を言うほど野暮じゃないですよってね。まあほどほどにしといてとは思うけど。 그리고 타카토는 탑을 내려가던 도중에 적과 싸우고 있었던 흰뚜기를 발견했고 어쩌다 보니 그녀를 도와주게 되는데 흰뚜기는 타카토의 힘을 알아봤고 이곳에서 실종된 자신의 여동생을 찾는 것을 도와달라고 합니다. 뭐 아무튼 그들은 탑을 무사히 내려올 수 있었는데 타카토가 탑을 이미 고착냈기 때문에 봉인은 풀리기 직전이었고 마신을 모시겠다고 나온 쫄따구들로 가득했습니다. お前ら、西欧の騎士としての初仕事だ。あれを倒せなきゃ人類は終わりだ。よし、今のうちに地下への道を探そう。あれ、ほっといていいの？下手に倒すと牽制の興味がこっちに向くかもしれないし。こっちから気配を感じる。誰かいるか？返事をしろ。魔力を取り出すためにこんな姿に。今楽にしてやる。これからどうするの？まずは上に戻ってあとは状況次第かな。テオデジアさんはどうする？恨みは必ず晴らせと教えられた。剣聖を殺すならこの手で。 그리고 위로 올라와 보니 마신의 똘마니들이 약해진 봉인을 부수고 마신을 부활시키려고 하는데
魔人は死んでいた。屋上で反射的に殺しちゃったって聞いた時はどうしようかと思ったよ。剣聖殿마신이 뒤졌다는 것을 알게 된 그들은 마신을 부활시키자면 인간의 영혼을 모으려고 했었지만 벌레 컷! 그리고 그들은 검성이 지금까지 결의를 유지시키기 위해 저질러온 악행을 모두 까발리며 이곳에 있는 이들을 설득시켰고 ボートへの道を教えてよ。我々と同行すれば良いのでは。やだよ。俺は壇ノ浦さんと二人旅するんだから。 그들에게 약간의 도움을 받으며 다시 왕도로 여행을 떠나기 시작한 타카토와 갈뚜기. 葵様が消息を絶った。で、夜霧ってやつはどうするんだ。日本から高藤夜霧を知っている者を召喚するのです。診断モードに移行。状況 EX と判定。人格ユニットと仮想人体をディスコネクトします。起きてください。何これ。篠崎彩香は人造人間です。俺たちは篠崎彩香を体現する AI ユニット。あなたは人格ユニット篠崎彩香に関して最上位の権限を持っています。致命的な損傷を被りました。 버스에서 제일 먼저 터졌던 신호자키는 사실 인류 멸망 상황을 대비 만들어진 인조인간이었고 지금 자신의 신체를 재생시키기 위해선 타카토가 조져놨었던 드래곤의 힘을 자신의 것으로 만들어야 했었습니다. 그리고 이야기는 또다시 잠시 과거로. 美味しくない。ご飯もベタベタしててなのに硬い。作ってもらっといてその態度はどうなの？とにかく全部食べて美味しいって言うんだよ。最低限の教育を施すこと？こんなのどうしろっての？つうかちゃんと給料は出んのかよ！ 파투기는 일이었지만 타카토를 자신의 아들처럼 키워나가기 시작했고 타카토 또한 그런 그녀의 정성에 이끌리며 그녀를 잘 따랐습니다. 그러던 어느 날 파투기는 잠시 휴가를 냈고 직장으로 복귀를 해야 했었지만 타카토를 노리고 있었던 조직에 의해 납치당하게 되는데 ねえ、朝香さんはどこ？ 시간이 아무리 지나도 파투기가 오지 않자 타카토는 자신이 직접 그녀를 찾겠다며 날뛰기 시작했고 타카토가 능력뿐만이 아니라 지능까지 자신들이 생각했던 것보다 엄청났다는 것에 연구원들은 존나 부들대면서 그를 풀어주는 수밖에 없었습니다. じゃあ僕が助けに行くよ。ここでしたことは朝香さんには内緒にしてね。ねえ、朝香さんはどこ？何なんですかこれ！ 危害を加えるつもりはないって言ってましたよね。黙ってて。朝香さん、やっと見つけた。え、夜霧くん、なんでここに？あ、何もしないで。動けばこの女が死ぬわ。痛い痛い。あんたからも言いなさい。じっとしてろってね。じゃないと그 일이 있었던 이후로 연구원들은 타카토를 자신들이 통제할 수 없다 판단했고 그저 올바른 도덕성을 갖춰서 자라주길 바랄 뿐이었으며 혹시나 하는 일이 생길지도 모르기 때문에 언젠가 그가 세상 밖으로 나가게 된다면 감시를 붙이기로 하였죠. このまま小僧と暮らせばよかな。って何？心でも読めんの？お主、自分が実に分かりやすい人間だという自覚はあるか？分かりやすくて悪かったね。少なくとも見た目は良い。壇ノ浦の地に取り入れるのもいいだろう。いきなり何言っちゃってんの？ 뭐 아무튼 그들은 예정대로 왕도에 도착하게 되는데 すみませんが降りてきていただけますか？これ。それ何？リックさんにオートで困ったことがあったらこれを見せろって言われてたんだった。こっちは壇ノ浦さんの。何なんだろうこれ。それは王家の紋章が刻まれたアミュレットです。 그렇게 그들은 먼저 출발한 애들과 같은 시각에 왕도에서 합류할 수 있었고 이곳에 왕이란 녀석이 나와서 현자가 되는 두 번째 미션을 주겠다고 합니다. やっと待てよ。上から目線すぎね。俺らあんたの国民でもなんでもないんだぜ。お前らが賢者になるには偉業を達成する必要がある。地下にある魔界を踏破して魔人を倒せば偉業と認めると賢者は言っている。ま、お前らにどうにかできるとは思えねえがついでに教えといてやろう。
王族にはギフトを弱体化させる力がある。俺のそばを離れればそいつの指もくっつくだろう。どうする？どうして？トモチ何してたの？誰か高藤君にも反応してやれよ。君たちを置いていった俺の判断に間違いはなかったと思っている。俺はどうでもいいよ。私は正直ムカついてるけど今さらぐちぐち言うのも鬱陶しいから。지금에 와선 이미 그들의 편은 없을 것이라 생각했었지만 타카토가 연구소에서 나온 시점부터 그를 관찰하고 있었던 두 명의 감시자만큼은 그들의 편이었고, 다시 한번 현자와 만나서 이야기가 하고 싶었던 타카토는 일단 두 번째 시련이라는 것에 집중하기로 하며 막이라는 것을 조지기 시작합니다. 같은 시각 타카토의 힘을 알게 된 현자들은 자신들을 위협하는 그를 어떻게든 조지기 위해 움직이기 시작했고, 얼마 전에 타카토가 담궈버린 마신이란 녀석의 똘마니들이 마신의 여동생은 아직 살아있다며 마신이 아닌 마신의 여동생의 봉인을 풀려고 합니다. 그리고 주인을 잃었던 흰뚜기 또한 주인의 분체와 만나며 무언가 시작되었죠. 그리고 버스에서 개같이 부활한 신호자키는 자신을 버린 그들에게 꼭지가 돌아 있었으며 현자 후보를 하나씩 죽이겠다 선언하며 그들에게 선전포고해왔죠. なんでこんなことを。復讐に決まっているでしょう。これから毎日一人ずつ殺していくから、せいぜい怯えながら過ごしてね。クラスのみんなにそう伝えておいてくれるかしら。牛尾さんが殺されたそうです。宗像さんは篠崎さんが犯人だと、復讐のために一人ずつ殺していくと宣言したそうです。けど篠崎さん死んでたよね。死んでたね。賢者候補たちは魔界6層に到達。この調子なら7層にたどり着くのも時間の問題だろうな。簡単すぎるのもなんですから、ちょっと邪魔してみましょうか。 신호자키는 복수를 하겠다며 반 애들이 혼자 있을 때를 노려왔는데, あなたクラスの中だとどれくらい強いのかしら。格闘戦なら最強だ。ドラゴンクロー。これなら他の人たちも大したことはなさそうね。封印さえなければ。封印？この地では王族が使用するスキルによりギフトの力が抑えられているとのこと。では後ほど封印なしでお手合わせいたしましょうか。 신호자키는 완벽한 복수를 하겠다며 현자 후보들에게 디버프를 걸고 있었던 왕의 뚝배기를 터뜨려버렸고, 드래곤 스케일 드래곤ファンド。余裕たっぷりだった割にはあっさり死んだわね。ねえ、この人が王様で間違いない？はい。 잠깐만, 이거 왕 그거다 죽은 건가? 존나 불쌍하네. 王様を殺してきたわ。なんだと？右腕はくっつけたのね。じゃあ戦いを再開しましょう。そんな。殺しに来たんじゃねえのかよ。ドラゴンファンド。 締め殺してあげる。 신호자키의 트롤 덕분에 나라는 왕이 없는 비상사태. 이거 어디서 본 것 같은데? 갈뚜기는 자신이 타카토를 좋아하고 있다는 것을 드디어 자각했고, 매일 침대에서 뒹굴기만 했던 그를 어떻게든 데리고 나와 데이트를 조지고 있었습니다. 助けてくれ。ほら、さっさとしてくださいよ。痛いでしょ。死にたくない。死にたくないんだ。だから意味があるんですよ。あなたはターゲットを殺したくない。けれど苦痛から逃れるためにいやいやターゲットを殺すしかないという実験ですね。次は少女を狙ってください。そのケースはやってなかったな。篠崎彩香、許すまじい。でも他にもお店はあったと思う。はい。この路線で続けてみようか。待ってろ。今からそっちに行くから。バカな。知ってることを話してもらおうか。知ってることは全部話した。今後あんたを狙うことはしない。悪いけど死んでもらう。なぜだ。あんたはスキルで元の世界の物体を作れるんだよな。つまりエンジのコピーをいくらでも作れるわけだ。
この世界には同じことをできるやつはいくらでもいる。これはただお前にムカついたからだ。この子の名前はスメラギエンジュ。小さい頃に遊んだことのある友達だよ。ロボットなんだよね。正確にはエンジュを元にして作られたロボットだね。俺の命を狙うために作られたらしいよ。彼女にはいつまでも安らかに眠っていてほしいんだ。我々は現状18名となっています。篠崎彩香の手によって8名が亡くなりました。誰も篠崎を倒せなかったのかよ。あいつ死んだはずだろ。戦闘に秀でた方は魔界攻略に出ていたというのもあるのですが、一人のところを狙われたのが被害拡大の理由かと思います。そして先ほど国から退去を求められました。退去？賢者の口利きで我々はここにいるのだろう。このままでは国が滅ぶと判断されたようですね。그리고 마신의 여동생의 봉인을 풀러갔던 녀석들이 정말로 그녀의 봉인을 풀어버렸고 현재 새끼가 그들이 있는 곳에 직접 나타나 본격적으로 트롤링을 시작했죠. このままでは賢者は生まれませんし、覚醒イベントが欲しいところなんです。ですので皆さんには最後の一人になるまで殺し合っていただきますね。なんて第二問が。高藤くん、開始から1時間後に誰も殺してない人は殺します。城壁から出た場合も殺します。最後に生き残った一人が試練達成者です。殺し合いなんてバカな。だったらあんたが死ねばいい。それでもいいですよ。もし私を殺すことができるなら試練は終わりとしましょう。素直に殺し合った方がまだ生き残る目があるかと。死ね。聞いてないじゃないか。聞いてますよ。先ほど私は死にましたけど生き返ればいいだけのことですよね。死ね死ね死ね。私秒間隔でレベルアップし続けるんで、その度に全回復しますし、死んでいる場合は生き返るのですよ。한편 여동생을 찾고 있었던 흰뚜기는 동생 흰뚜기를 만날 수 있었고 마신의 부활 소식을 접한 그녀들 또한 왕도로 향하고 있었습니다. 그리고 막의 깊은 곳으로 떨어졌었던 타카토는 저번에 갈뚜기를 버벅하려고 있었던 돼지새끼와 만날 수 있었고 당장 이곳에서 녀석을 족쳐서도 됐었지만 지상으로 돌아가기 위해 일단 살려두기로 하네요. 始まったな。そんなあっさり戦っちゃうの？システムインストールで思考誘導され好戦的になっておるのだ。ネイタンではないですか。その格好は聖女ですかな。いや眼福でござるよね。聖女パーン。それ壇ノ浦エルボー。 타카토 또한 지상에서 어떤 일이 일어나는지 그녀를 통해 알 수 있었고 갈뚜기가 싸움에 휘말리지 않도록 그녀를 찾기로 하였죠. 하지만 갈뚜기 또한 이 서바이벌에 이미 존나 휘말렸었고 적에게 옷이 개터짐에 뒤지기 직전이었는데 後で覚えてろこの野郎。モコモコさんグッジョブ。高藤君、このタイミングで来んなよ。いや助かったけど、てかグッジョブってどういうつもりだよ。あれモコモコさんなんだろ。こんなことだって。死ね。 그리고 다른 곳에서는 시노자키가 폭탄년이랑 싸우고 있었고 존나 거대한 폭발을 일으키며 일대인 학생들을 대부분 터뜨려버렸죠. みんな俺の後ろに。私はどうなっているの？全身の6割を消失しました。即時修復は困難であり行動不能に陥っています。どうしろって言うのよ。選択肢は2つです。このまま待機し自然治癒を待つか、ドラゴンヒールによる完全回復を行うか。そんな便利なものがあるならさっさと使えばいいじゃない。非推奨。ドラゴンヒールにより不可逆的な変化が発生。完全回復とはドラゴンの姿になることを意味する。悠長なことをしている暇なんてないわ。承認を得た。
시노자키는 오로지 복수심 하나 때문에 인간의 모습을 포기했고 아직 살아있었던 그들을 발견하게 되는데 あれはアルファオメガフェーズ2だとなぜ認識できている。あなたたち何を言っているの。我々はアルファオメガにより人類が絶滅した場合を想定した次世代人類プロジェクトだ。そのため能力を解放したアルファオメガを認識できない機能が搭載されていた。早急にこの場から離れろ。今そこにそのターゲットがいる。見逃すような真似をするなら私という存在の意義はどこにあるというの。やめろ、あいつに殺意を向けるな。死ね。 그리고 정말로 그들밖에 남지 않았을 때 현자년이 그들 앞에 나타나게 되는데 ちゃんと把握しておりますよ。いた！あんたが賢者シオンか。あんたとおしゃべりするつもりはないんだ。こっちの聞きたいことだけ答えてくれ。で、何が何だかわからんのでござるか。そいつの右足首を殺した。練習の成果だ。おーい、聞こえてるのか？いつまでもぼーっとしてないで返事してくれ。そういうのめんどくさいからやめてくれよ。つい殺しそうになるだろ。俺が知りたいのは元の世界に帰る方法だ。呼んだあんたが知ってる可能性が一番高いと思ったんだけど。喋るまで少しずつ削っていく。何なのあれは。陽一くん。足が陽一くんを助けて。こっちは話をしたいだけだ。話をするならこれ以上攻撃はしない。もう分かってると思うけど、どこにいても俺は攻撃できるし、あんたが見た相手も攻撃できる。こいつは以前にもこの世界に来ていて、その時は帰れたって言ってるんだけど。それは元の世界との間にリンクが張ったままだったのでしょう。俺たちはそのリンクがない状態だと。ええ。じゃあ元の世界の座標を教えてくれ。 타카토는 그녀에게 원래 세계의 좌표와 현자라면 모두가 지니고 있을 돌멩이를 받을 수 있었고 이 돌멩이를 모아 방대한 에너지를 분출해 원래 세계로 가는 문을 열겠다는 계획을 세웠습니다. 他の賢者はどこに？私も全てを把握しているわけではありませんが 타카토는 인연에게 필요한 정보는 모두 빨아먹었고 그녀의 팔다리를 병신으로 만들어준 채 유기하고 다른 현자들을 족치기 위해 길을 떠나게 되는데 그가 떠나고 나자 마귀에서 부활했던 마신의 애동 생명이 양지로 스물스물 기어 올라오기 시작했고 현자년을 버벅해버렸죠. もう何もできない。それなら高藤よぎり、この名を覚えておきなさい。あなたを殺す者の名ですから。村様が復活なされた。地上への権限を果たされたのだ。コーラス大好き。これは一体。死ね。あんたなんでいきなり殺してんですか。殺意を感じたから。いやいやいや、大司教なのに魔人と関わりがあるような含みのあることを言ってたんでござるけど、多分聞いてみたらベラベラと壮大なバックボーンとか語り出しそうな雰囲気だったのでござるが、これ何？魔界の奥底にいた魔人でござる。拙者が封印を解いてしまったからこんなことに。こっちに集まってきてるような気がするのでござるが。ああ、花川さんでしたっけ。ちょうどよかった。あれ、知り合いなのか？マナ様、何かご用でござるか。お兄様を殺したという高藤よぎりのもとへ案内しなさい。はい、こいつでござる。拙者の隣にいるこいつがそうなんでござる。お前、花川君、お前がお兄様を殺したのですね。と言われてもね。死になさい。お前が死ね。 그렇게 타카토는 이 세계에서 자신에게 대적하는 모든 연놈들을 다 병신으로 만들거나 흙으로 돌려보내주었고 이제 현자를 사냥하며 돌을 모으기로 하는데 응?君誰? 私、リズリーって言います。俺に何か用？結婚してください。
불가능. さすがにいきなりそんなことを言って成功するわけがないだろう。テオディジアさん、お久しぶりです、高藤殿。これをあげますからお願いを聞いてもらいたいんです。これは賢者の石? 그렇게 타카토는 그녀들과 여행을 시작하게 되었고 어쩌다 보니 존나 하렘 상태가 되어버렸는데 그냥 집 안 돌아가고 여기서 살아도 되지 않을까. 지금까지 직사치테가 너무 최강이라 이 세계 녀석들이 전혀 상대가 되지 않습니다만 였습니다. 시청해주셔서 감사합니다.